މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. ދެތީގެ ބެލީމަ މަންމަ މޭތެޅެން ފެށިއޭ. ދަރިފުޅާ މަންމަ މިދަނީ މިކަހަލަ ރަށެއް ލިބުނީ ހަމަ ހީލަން މީހުން. ލެއްވި ނިޢުމަތެއް މި ﷲ ކޮލުން ބެގުން. ކޮންފަދަ ހާލެއްގަ އުޅުނު ކަނދޮޅުދޫ. ރުޅިއައިސް ފިރިމީހާ ބުނީ ފެންވަރެއް މެނޫނޭ. ރުޅިއައިސް ފިރިމީހާ ބުނީ ފެންވަރެއް މެނޫނޭ. ހާދަ ގިނަ މިހާރު ކަނދޮޅުދުވާ ދުވާފަރާ އޮތް ތަފާތަކީ އަޅުގަނޑުމެންގެ މުސްތަގުބަލު ކަނދޮޅުދުވަކު ނެތް ދޯ. މިހާރު ދުވާފަރުގަ އެބަހުރި އަޅުގަނޑުމެންގެ މުސްތަގުބަލު. މި ކުރީކޮޅު ދަތި ހާލު މިހާރު މިއުޅެނީ އެއްވުރެ ތަންކޮޅެއް ރަނގަޅު ގޮތް ދޯ މިއުޅެވެނީ މިހާރު. ހުރި ގޭގެ މަވެސް ދުށީމޭ. އަނބިމީހާ ރުޅިއައިސް ހަމަ ވަރިއަށޭ ހިފާލީ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. މިހާރު އެއްގޭ ތެރޭގަ ދެ އާއިލާ ތިން އާއިލާ ވަރަށް ކިޔާ ދަތިވާނެ. ތިން ބުރި އެއްބަ މި އޮންނަނީ ގޭގަ ދެ ބުރި ނަގާ ފާނުވެފަ އޮންނަނީ. މިހާރު އެހެން ދެ ކުރި. މިހާރު އެ ކޮޓަރި ލިބުނީ، ކޮޓަރި ކޮޓަރިގެ ބޮޑުކަމެއް އޮންނަނީ ފާލަމާ ލާފަ. އަރާމުގަ ނިދާލާފަ. ހަމަ އެހެން ނޫން، ބޮޑު ރަށެއް ލިބުނީ ދެން ޖެހޭނެ ހީލާކަން، މާ ﷲ ގެ ޖެހޭނެ ޝުކުރު ކުރާކަން. މީގެ ކުރިން ރަށުގަ ނިދި ގޮތް ހިތަށް އެ ނާރާ. މީގެ ކުރިން ރަށުގަ ނިދި ގޮތް ހިތަށް އެ ނާރާ. ފާނު ދެމިފަ އޮތްތަނެއް ލޮލަށް ނުފެންނަނީ. ރޭގަ 6 ފޫޓަށް މަގޭ ހަމަ ފާދަމާ ނިދީމޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. މިރަށު މީހުންނަކީ އަނެއް ގޮތަށް ވަރަށް ހަމަޖެހިގެން އުޅޭ ބައެއް ދެން އެންމެ ވަރަށް އެކަތިގަނޑަކަށް ވެގެން އުޅޭ ބައެއް މީ ދެން. އަނެއް ގޮތަށް ރުޅިކަމެއް ނުހުންނާނެ. މި ޕާޓީ އެހެން ދެ ޕާޓީ އުޅޭ ގޮތަކަށް އަނެއް ގޮތަށް އެހެން ކުޑަކޮށް އެހެން ދެބަސް ވީތަކެއް ފަހުން ހަމަ ހިތްހަމަ އެކަތިގަނޑު ހީވާ. އެހާ ރަނގަޅުވާނެ މީ. އެންމެން އެއް ފަސްކޮށްފަ ކާޑު ވެސް ކަނޑާލި. އެންމެން އެއް ފަސްކޮށްފަ ކާޑު ވެސް ކަނޑާލި. މާ ދުވަސްތަކެއް ނުވަނީސް ފީނަގަން ފަށާނެ. ދައްތަ ބޭބެ ރުޅިއައިސް ހަމަ މީޓަރެއް ތަޅާލި. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާށޭ. ހާދަ އަރާމޭ ބޮޑު މަގުގަ މަދުން ހިނގާލާ. ހާދަ އަރާމޭ ބޮޑު މަގުގަ މަދުން ހިނގާލާ. މަންމަގޭގެ ނަންބަރު ބުނެދޭން މަށަކަށް ނޭނގުނޭ. ވާތުފާގެ ތަނބިކަށި ހަމަ ދުޅަވެގެން އެރީމޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދެން އަނެއްހެން ސްކޫލުގެ ކަންތައްތަކާ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ރަނގަޅޭ ބުނެވޭނެ ދޯ. ދެން ކަނދޮޅުދުވަކީ ނުލާހިކު ކުޑަކުޑަ ރަށެއް ދޯ. އެކަމު އެ ރަށަކީ އަނެއްހެން ވަރަށް މޮޅު ރަށެއް. އެ ރަށް ކުޑަވެފަ ޖާގަ ނެތީ މައްސަލައަކީ ދޯ. ދެން ދުވާފަރުގަ އެބަހުރި އަހަރުމެންގެ މުސްތަގުބަލު ދޯ. އެއީ ދޯ އަހަރުމެން ހުރިހާ ކުދިން ވެސް ބޭނުންވާނެ އެއްޗަކީ ދޯ. މިސާލަކަށް ގެވަޅަކަށް ބެލިޔަސް، އެހެން ކަމެއް ކުރަން ޖެހުނަސް، މިކަހަލަ ބޮޑު ރަށެއްގަ އެކަހަލަ ކަންތައް ވާނެ ދޯ. އުތުރުކޮޅު ބެލެނިވެރިންތައް ޝަކުވާ ވެސް ކުރަނީ. އުތުރުކޮޅު ބެލެނިވެރިންތައް ޝަކުވާ ވެސް ކުރަނީ. ތިން ސުކޫލު ވެސް އެހުރީ މާކުރަތު އެ ފަޅުގަ. މިރަށުގަ އަސްލު ފުރަތަމަ ކިޔަވާނެ ޕްރީ ސްކޫލް. ދެން އެއަށްފަހު ދެން ދާނެ ޕްރީ ސްކޫލުން އެލްކޭޖީއާ ހިސާބަށް ކިޔަވާފަ ދެން ދާނެ ގްރޭޑް އެކަކަށް ދުވާފަރު ޕްރައިމަރީ ސްކޫލަށް. ޕްރައިމަރީ ސްކޫލުން ހައެއް ނިންމާފަ ދެން އަންނާނެ އަތޮޅު މަދަރުސާ. އަތޮޅު މަދަރުސާއިން ގްރޭޑް 12 ނިންމާފަ މިތަނުގެ އެސްއެސްސީ އިމްތިހާނު ކޮށްފަ ދެން ނިކުންނާނެ ވަޒީފާއަކަށް. ދެކޮޅަށް ހަމަ ހިނގަ ހިނގަ މަގޭ ހަށިގަނޑޭ ދަމާލީ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާންށޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް. އަޅުގަނޑުމެންނަކީ މަސްވެރިކަން ކުރާ މީހުން. މި ރަށަކީ ބަޓު މަސައްކަތާ، ފާނަ މަސްވެރިކަމާ، މަސްވެރިކަމާ، މި ހުރިހާ ކަމެއް ކުރަމުންދާ ރަށެއް މި. ދެން އަނެއްހެން މަސްވެރިކަމަކީ ވެސް ވަރަށް ރަނގަޅު ކަމެއް. ފާނަ އާންމުކޮށް އެ އޮތް ގޮތެއްގަ މި ލިބެނީ މަހެއްގެ މައްޗަށް 10-12 ހާސް ރުފިޔާ ލިބޭ. ދެން ބަޓު މަސައްކަތް އާންމުކޮށް ހަމަ 20-25 ހާސް ވެސް ބައެއް ބުރުބުރު ލިބޭ ދޯ. ދެން ދޭ ދާނެތަ ދަށްވާ ބުރުބުރާ، ރަނގަޅު ބުރުބުރާ ދޯ. ދެން މަސްވެރިކަމަކީ އެ ނުބާނާ ދާ ދުވަސްކޮޅު ދަށްވެލާފަ ބާނާ ދުވަސްކޮޅު ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އެއްޗެއް ލިބޭ ދޯ އާމްދަނީއަށް. އެގޮތަށް ދެން އަނެއްހެން ގޯހެއް ނޫނޭ ބުނެވޭނެ. ހުރިހާ މަސައްކަތެއް ވެސް ރަނގަޅު. ދެން އަޅުގަނޑަށް ރަނގަޅީ ފާނަ މަސްވެރިކަން. ހަމަ ވަރަށް ރަނގަޅޭ އިރާދަކުރެއްވިއްޔާ ބުނެވޭނެ. ހަމަ ވަރަށް ރަނގަޅު އެއްޗެއް ލިބޭ އާމްދަނީ. އަޅާގެން ދެ ފުޅި ފޭބި އިރު ގާޑިގާ. އަޅާގެން ދެ ފުޅި ފޭބި އިރު ގާޑިގާ. ނެގޭ ނަމަ މި އެލްފެންޓު ފިކުރެއް ނެތިއޭ. ނެގޭ ނަމަ މި އެލްފެންޓު ފިކުރެއް ނެތިއޭ. ބަޓާ އެލްބަޓާ ނެގި މުޅިން ހުސްވަނީއޭ. ގަލެއް ނެތް އެ ގަލަންދު ކަނޑު ވެސް. އަނެއް ގޮތުން މި މުޅި ދިވެހި ނީންނާނެ މިހާ މޮޅަށް ކެއުން އޮންނަ ރަށެއް. އަނެއް ކޮބާ؟ ހޮބިލު ހިޔޮ އެއްފަހަރު ކާ މީ އަނެއް ބަނަ އަންނަ ހުމަ. އެހާ ފައްކާ ހަދާލާ. މި ރަށުގަ ހާއްސަ ކާއެއްޗިއްސަށް ހުންނާނެ، ހުތްމަސް ކާރި ހުންނާނެ، ހޮބެލެ ހެއްޔަ ހުންނާނެ. ކަނދޮޅުދޫ މީހުން ނަން މަޝްހޫރުވާނެ ހޮބެލެ ހެއްޔާ ހުތްމަސް ކާއްޓައްޗި. އެއީ އެކަހަލަ ކޮންމެ ކަމެއްގަ ކޮންމެ ތަނެއްގަ އޭތި ކުރިޔަސް ކަނދޮޅުދޫ މީހުން ކުރާ ކަމެއް ވިޔަ އޭއްޗި އޮންނާނެ ހާއްސަ ކެއުމެއްގެ ގޮތުން. ކުނބޭ ބަނޑު ހެން ތެޅުނީ ބަޑި އަހާ ކަލޭގެ ނިކަން ބަލާވީ ދެރަ ދޯ. މާ ކުނބޭ ބަނޑު އެކަލެ މާ ކުނބޭ ބަނޑު ހެން ތެޅުނީ ބަޑި އަހާ ކަލޭގެ ނިކަން ބަލާވީ ދެރަ ދޯ. އެ މިސްކިތު ހަފުރާޅޭ ހަފުޅައްޔޭ އަހާ ކަލޭގެ ނިކުމެޅަލިން ތުނބުޅަލިން ކަހާޅަލިން މާޅަލިން މަހިޔާ ފާހިތި ހަޅަލިން މާ ކުނބޭ ބަނޑު ހެން ތެޅުނީ ބަޑި އަހާ ކަލޭގެ ނިކަން ބަލާވީ ދެރަ ދޯ. މާ ކުނބޭ ބަނޑު ހެން ތެޅުނީ ބަޑި އަހާ ކަލޭގެ ނިކަން ބަލާވީ ދެރަ ދޯ. އެ މިސްކިތު ހަފުރާޅޭ ހަފުޅައްޔޭ އަހާ ކަލޭގެ ނިކުމެޅަލިން ތުނބުޅަލިން ކަހާޅަލިން މާޅަލިން މަހިޔާ ފާހިތި ހަޅަލިން މާ ކުނބޭ ބަނޑު ހެން ތެޅުނީ ބަޑި އަހާ ކަލޭގެ ނިކަން ބަލާވީ ދެރަ ދޯ. މާ ކުނބޭ ބަނޑު އެކަލަ މާ ކުނބޭ ބަނޑު ހެން ތެޅުނީ ބަޑި އަހާ ކަލޭގެ ނިކަން ބަލާވީ ދެރަ ދޯ. ދުވާފަރު ރައްޔިތުން ބޭނުން އުޅާ ވާހަކަ ދެން ހަމަޖެހިލާ ރީއްޗަށް ތިބެލާ ދޯ. އެހެން ވަރަށް ހިތްހަމަޖެހޭ ބައެއް ދެން މި. އެމީހުން އަހަން ބޭނުން އެމީހުން ބުނާ ޝުކުރިއްޔާ. އެއްބަޔަކާ އަނެއްބަޔަކާ ހަމަ ގާތްކޮށްގެން ހަމަ ދެބަސް ނުވެ ރީއްޗަށް އުޅެމުން ގެންދިޔަ ހަމަ ރަނގަޅީ. އެއްވެސް މީހަކު ބޭކާރު ނުވޭ. ރަށުގަ ހަމަ ކޮންމެސް ޒިންމާދާރު ވަޒީފާއެއްގަ އެންމެން ވެސް އުޅުން. ހާއްސަކޮށް ޝުހާގެ ރައްޓެހިން. ދެން އަދި މިހާރު ޝުހާގެ އެންމެ ބޮޑު އުއްމީދަކީ އެގޮތަށް މިހާރު ސްކޫލްތައް މުސްތަގުބަލުގަ އަންނަ ޝުހާމެންގެ ދަރިންނަށް އެމީހުންނަށް ކޮންމެސް ވަރެއްގެ ފައިދާއެއް އަހަރެންގެ މިހާރުގެ ތިބި ޖީލުގެ ފަރާތުން ކުރުން. ދުވާފަރު ރައްޔިތުން ގުޅިގެން އެކަކާ އަނެކަކާ އެކަތިގަނޑަކަށް ވެގެން މި ރަށް ތަރައްގީ ކުރަން އަޅުގަނޑު މަސައްކަތް ކުރަންވީއޭ. މީ 5000 އާބާދީ އޮންނަ ރަށަކަށްވާތީ މި އެންމެން ގުޅިގެން މި މަސައްކަތް ކުރަން ފަށާފި ވަރަށް އަވަސް މުސްތަގުބަލެއްގަ މިކަން ފުޅާ ދާއިރާއަކަށް ދާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ ދޯ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާންށޭ. ދަރިފުޅާ މަންމަ މިދަނީ ރާދުވާ ފަރަށް ދާންށޭ.